ঘড়ি ধরিয়া 2 মিনিট সময় মোবাইল লামাইলো, বাদে আমি পারমিশন দিমু। মাত বুঝাইতাম পারছি? প্রত্যেকে মোবাইল লামাইলো। মদিনার জমিনো নাম অ্যাক্টিভ অইগেলে কি বাদবাকি খেলা আমরার গরম অইযিবো। কউক্কা ইনশাআল্লাহ। ডিলারর গেছে নাম যদি থাকে রেশন কার্ডো, তে নাম থাকলে না আপনারা চিনি চাউল ডাইল পাইতা। আইজ রবিবার নায় নি? সাপ্তার প্রতি রবিবারে আসরর নমাজর বাদে আর মাগরিবর আগে মদিনাত আমরার বালা আমলতা গিয়া ডাউনলোড অয়, জমা অয়। মনো রইবো নি? বিদায় আইজ তো আর আসর গেলো, হামেশা যতদিন আল্লায় রাখইন, খিয়াল রাখতাম যে সারা হাপ্তায় রবিবারে যে আমরার আমল যাইতো, খবাসতি আর খবিসি আর নাফাকি কুন্তা যাইতো না, বালা যাইতো, সবেউ তো বালা অইতো চায় না নি? আস্তা দুনিয়ায় যত খবিসি সারা এখানো করিয়ার বাদে উঠে কয়, "মাফ করি দেও।" কুনু গুনা বাকি নাই তার গেছে, নমাজ তো আর নাই, ও হজরত তো দুম গুমা। আর বাদে কয়, "মাফ করি দেও।" আল্লায় কিতা কইন জানো নি? "ও ঠিক আছে, কারণ আমি রহমান তো, আমি রহিম। তোর আর যাইবার জাগা নাই, আর কার গেছে মাফি চাইতে, ঘুরি ফিরি তো মালিক আমি, গতিকে আমি আরো মাফ করি দিলেই না।" আমি নু কইলাম, মোবাইল পুরা বাদে ধরতা। আপনে যে মোবাইল ধরছইন, লস কিতা আমি কই বাদে। আপনে কউক্কা চাইন, অখন আমি কিতা কইছি? আপনে ওয়াজ হুনাত আইছইন না মোবাইল ধরাত আইছইন? এই যে আমি যেগুলা কথা আইজকে যেহনো ফালাই আইছি, আপনে কথাখানে আল্লার দেওয়া সিমো করি নেউক্কা অনো। ইখান সিনা না, ইখান সিম। মোবাইলও নিবা না, মোবাইল লগে যাইতো নায়। আপনে যাইবা কবরো। কবরো আপনে হুতিবা, আমি হুতিমু। মোবাইল রে ভাই কবরো যাইতো নায়। বিদায় আলী আহমদে যেখানে এখন কইবো, ইখানে কিন্তু যদি দিলো গিতিলাও, আল্লার দেওয়া সিমো ইনু অ্যাক্টিভ করিলাও, ডাউনলোড দিলাও। আর ওই যে মাথা যেগু, ইগু মোবাইল, ইগু মেমোরি, অনু যদি মনো করি নেও, তে ই মাথা আর ই সিম কিন্তু কবরো যাইবো। অফু ভাইও যাইবা, আলী আহমদ সাবও যাইবা, সভাপতি সারা যাইবা। কবরো যাবার বাদে আইয়া কিছু মাতাইবা দুই তিনটা সওয়াল। যদি উঠিয়া কই, "আমি মোবাইল অগু ধরছলাম, হ্যান্ডেল অগু, অগুত রইছে।" অইবো নি? তে কিতা লাগি ইগু ধরছায়? কারণ কিতা? গেল এক মাত, নমাজো বেড়া লাগি গেছো, 20 বছর আগে নমাজর অতা পড়িছো। রুয়াইতেন চলিয়া লিল্লাহি তাআলা, আল্লাহুম্মা ইন্না নাস্তাইনুকা, সুবহানা যিল মুলকি, আল্লাহুম্মা ইন্নী যালামতু, ইতা নমাজো পড়ি না নি? মনো করো ফাউরি লইলায়। মোবাইল অগু টিপা মারি থই দিলায়, নমাজ অইবো নি? আল্লাহুম্মা ইন্নী যালামতু বেড়া লাগছইন, নাফসি জুলমান কাসিরা পড়িয়া বাদে আর আর না। মোবাইলো তো আছে, থই দেও মোবাইলো ডাউনলোড দি, অগু টিপা মারলে নমাজ অইবো নি? আপনার অন্তা গিয়া লাগবো, নমাজ ভাঙ্গা লাগবো, আর না শেষ করা লাগবো, এর বাদে হিকা লাগবো, হিকিয়া মোবাইলো হিকলে অইতো নায়। বুলে দেখি নমাজো বেড়া লাগি গেছি, এই মোবাইলো কুয়ানো সারি কুলতো আল্লায় দিলে সারা পড়াশোনা আছে, নমাজো কাম চলবে? চলবে না। যেটা ইহকালো চলবে না, পরকালো চলবে না, ইহকালো চলবে না, পরকালো চলবে না। কইবে, ইহকালো তো চলে, জি এইটা চলে আপনার জরুরতর বদনা, বাথরুমো যেলা জরুরত শেষ অওয়ার বাদে বদনা আর কেউ সাথে আনে না, আপনার মোবাইল অগু ফোনর বাদে আর কুনু কামও নাই। পড়াশোনা ইহকালো চলবে, আমরার নমাজ, রোজা, হজ, যাকাত, তাব্বাত ইয়াদা, আত্তাহিয়াতু, আল্লাহুম্মা ইন্নী যালামতু, আল্লাহুম্মা ইন্না নাস্তাইনুকা, সুবহানা যিল মুলকি, তাশাহুদ, সুবহানাকা ইন্নী ওয়াজ্জাহাতু, তাশাহুদ, সুবহানা রাব্বিয়াল আলা, আজিম, যা যেতা পড়ি, ইতা ইহকাল চলবে, লাগবে, লাগবে, না অইলে অইতো নায়, ঠিক না বেঠিক? মোবাইলে চলবে না, হবে না। সারাদিন যদি কান্দো বুলে, "ও ফিরিস্তা অকলর, আপনারারে পাও ধরি কইয়ার রে বা, আমি মোবাইলর আশিক আছলাম, আমার হ্যান্ডেল অগু ধরিয়া যে ওয়াইজ আইতা, যে বক্তা, আমি খালি অতা অতা করতাম। আমার অগুত সারা রইছে, আমার ভিতরে কুন্তা নাই।" বুলে, "নাই কেনে?" বুলে, "আমি মোবাইল ধরার, মোবাইলর ব্যস্ত আছলাম, অবায় আইছে, হবায় হামাইছে, আমি ইতা হুনছি না।" বুলে, "তে তাবলা দেবো, তাবলা, তাবলা লইলা।" দম তাবলা অইবো। আসিও না রে ভাই, সেন্টিমেন্টো যাও বুলে, আমরারে মোবাইলে শেষ করি লইলো। শেষ করি লইলো আমরারে মোবাইলে। আয় আল্লাহ তাআলা, আমরারে পড়াশোনা যেলা হিকাইছো আরবি, আমরা তো আসলে জন্মগত আরবি, আমরা মৌলানা। বড় বড় হুজুর অকল যেরা, এরা বড় হুজুর অকল। যেলা নবীজির মেরাজ অইছে 17টা, কয়টা? 11টা, কেউ কইতরা। মতানৈক্য আছে। আর বড় মেরাজ একটা অইছে অউ মাসো, রজবর মাস নায়, একদম কুবরা বড় মেরাজ একটা অইছে, একদম ডাইরেক্ট, বাইপাস নায়, ডাইরেক্ট অপারেশন। বিদেশি ডাক্তর অকল আইয়া, জিব্রাইল, মিকাইল, ইতা তান তানর ছুরি ছারি মেডিসিন ইতা বেলেগ, আল্লায় কুদরতি। বড় মেরাজ কয়টা অইছে? অউ মেরাজো নিয়া আল্লায় কিছু স্পেশাল জিনিস দিছইন, তা থাকি একটাও আপনারা পাইলিলা এখন। ওয়াজর মজলিসো বইয়া বগসগ না, ইলিমর মজলিসো বইয়া বেড়াছেড়া না, তউ গিয়া পুঞ্জি অনু জমা অইবো। আর ই সিম ডিলেট অয় না, রিজেক্ট অয় না। আল্লাজিয়ে দুনিয়া সৃষ্টি করার কয়েক লক্ষ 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 বছর আগে আমরারে হনু মাতাইছলা রুহানি জগতো, "আলাস্তু বিরাব্বিকুম", কোরআনে করিমর আয়াত পড়িয়ার, "আমি তুমাতানর রব নি?" লগে লগে সারায় কইছি, "কালু বালা, আল্লাহ আপনে আমরার রব।" অউ হন থাকি আমরা আরবি শিক্ষা, আমরা জমিনো যতদিন থাকমু আরবি শিক্ষা, নমাজো ইতা আরবি নায়, নাম আরবি, কলিমা আরবি, ইন্নি ওয়াজ্জাহাতু আরবি, সুবহানাকা আরবি, সুবহানাজিল মুলকি আরবি, তাশাহুদ আরবি, সালাম আরবি, সল্লি আলা বারিক আলা আরবি, আল্লাহুম্মা ইন্নি যালামতু আরবি, তাব্বাত ইয়াদা আরবি, ইজা জা আরবি, কুল হু আল্লাহ আরবি, আলহামদু আরবি। তে আমরা সিলটি কান থাকি অইলাম? ইতা এক্সট্রা। সিলটি ইগু এক্সট্রা মাত। মেইন পুঞ্জি আমরা হন থাকি, হউ রুহানি জগত থাকি আমরা আরবি, আমরা আরবর পণ্ডিত, কও সুবহানাল্লাহ। মানষে মানুষ গুড়িত যায় না। আরে ভাই, দুনিয়া জগৎ সৃষ্টি করবার কয়েক লক্ষ কোটি বছর আগে হনু আল্লাজিয়ে কইতরা, "আলাস্তু বিরাব্বিকুম?" আমি তুমরার রব নি? লগে লগে উঠিয়া কইছি, আল্লায় তো, কালু বালা। দেখা গেল, ইনো খালি মেসাব অকলে বড়াই বড়াই করইন, তাইন মুফতি, তাইন মৌলানা, কিওর মৌলানা মুফতি? আমরা সারা মুফতি, কও সুবহানাল্লাহ। সারা মৌলানা। সাবজেক্ট কয়টা তাইন বেশি পড়ছইন। কিন্তু কোরআনে করিমর শিক্ষা নবীজি থাকি লাগাইয়া, আদম থাকি লাগাইয়া যা আছলাম, হকল পয়লাকুর যে শব্দ সেন্টেন্স, কালু বালা, ইকুত সারা আমরা এক সমান। এক সমান। এক সমান। বাদে আওয়ার বাদে কেউ হয়তো সূরা কয়টা, কেউ বড় হাফিজ সাব, কেউ শয়খুল, ইগু ভিন্ন কথা। কিন্তু নমাজো যা পড়িয়া সারা আরবি নায় নি? অউ কবরো যাওয়ার বাদে মাতাইবা আরবিতে তিনটা সওয়াল। কয়টা? কও চাইন রে বা, তুমার রব কে? ইয়া আব্দাল্লাহ, পয়লা সওয়াল আরবিতে, ও আল্লার বন্দা। কুল মানে কও তুমি, মার রাব্বুকা, তুমার রব কে? যেগে সারা জীবন আরবি খেছিয়া, নমাজো সারা আরবি নায় নি বা? খেছিল। খালি পয়লা রাকাতো আল্লাহু আকবার, আলহামদুলিল্লাহি রাব্বিল আলামিন। যা পড়িবো সারা তো আল্লার নাম সিফত তারিফ নায় নি? খালি রব, এক রাকাত নমাজো আল্লার বন্দায় 11 বার খালি রবু, রবু খেছে, রব রটার। কও না একবার সুবহানাল্লাহ। আচ্ছা, চিন্তা কররায় নি কুনতা? সারাদিন যদি একজন মানষে কয়, "গাছ, গাছ, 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 গাছ", ইগুরে ঘুমো খুচা মারলেও কইবো, "গাছ, গাছ, গাছ।" মাছ, মাছ যদি কয়, কইবো, "মাছ", কইবো না? মান আহাব্বা শাইয়ান, আলিম অকল আছইন ইনো, আকসারা যিকরুহু। যে যেটা বেশি জপিবো, যেটার লগে ইয়ে অইবো। নবীজিয়ে ফরমাইতরা, যত তুমিতাইন পড়াশুনার লগে ইয়ে করবায়, অউ তুমাতানর হাশর অইলো। যত নবী নবী কইবায়, নবীর লগে হাশর অইবো। যত আল্লাহ আল্লাহ কইবায়, আল্লারে পাইবায়। যত কোরআন কইবায়, কোরআন পাইবায়। যত নমাজ নমাজ কইবায়, যত সুবহানা রব্বিয়াল আলা কইবায়, একটা কথা কইলাম। এখন ইগে ইন্নি ওয়াজ্জাহাতু নাওয়াইতু উসাল্লিয়া লিল্লাহি তাআলা, ইতা তো পড়িলো। খালি রাকাত বান্দিয়াও গুনা খাতা লইয়া, আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লায় অত বড় এক মুখ বানাইন। কইবা, "আল্লার মুখ অত বড়, আপনে জানলা কিলা?" আল্লার আছে না নি অকলতা? আল্লার তান যেলা থাকা লাগে অলা আছে। ইতা আমরা কইতাম পারতাম না, মগর আছে। আল্লা খুশ অইয়া কইন, দেখরায়, সারাদিন হজরর বাদ থাকিয়া জুহরর আগে গুনা করতে করতে হারি দিছে, আর নমাজো লাগিয়া কর রব্বিল আলামিন। অলা খুশ অইয়া কইন, "ও ঠিক আছে, যা, আমি মালিক আছি, আমি খুশ অই গেলাম, তোরে মাফ করি দিলাইলাম, যা।" অলা মায়ার আল্লার পাইবায়? হ্যাঁ, অউ এখন দেখো, পয়লাউ কর রব্বিল আলামিন একবার, হিসাব রাখিও। বাদে সূরা উরা পড়িয়া যাইতো না নি রুকুত? গিয়া কমেও তো তিনবার সুবহানা রব্বিয়াল আলা কর না নি? ইনো আরো তিনবার রব কর। এক আর তিন কত অইলো? চাইর। দেখো অবস্থা, অবস্থা খালি তুরা গড়গঠনটা, আমার ওয়াজর গড়গঠন বুঝিও। এর বাদে সামি আল্লাহু লিমান হামিদা কইয়া উঠি যাইতো না নি? উঠিয়া রব্বানা লাকাল হামদ কইয়া যাইতো সইজ্জাত, আরো একবার খেছের রব। কয়বার অইলো? চাইর আর এক? রব কইছে না নি রব? বুঝিও, বুঝিও। সইজ্জাত গিয়া আর না অইলেও তো তিনবার কর না নি, সুবহানা রব্বিয়াল আলা কর না নি? তে পাঁচে আর তিনে কত অইছে? আট। উঠিল, আল্লাহু আকবার কইয়া জলসা করতো, আল্লাহুম্মাগফিরলি ওয়ারহামনি, কইন না নি? কইয়া আবার সইজ্জাত গেল, লাস্ট সইজ্জা এক রাকাতর। গিয়া আরো কমেও তিনবার সুবহানা রব্বিয়াল আলা কর না নি? আটে আর তিনে কত অইলো? শাবাশ বেটা আব্বাস, খেলা হবে, কও ইনশাআল্লাহ, কও ইনশাআল্লাহ। আল্লাহর কারণে বড় করি, বড়াই করি কও ইনশাআল্লাহ। যে মোহাম্মদী ময়নায়, যে আল্লাহর পিয়ারা বন্দায় 17 রাকাত নমাজ পড়ে দিনে রাইতকুর ভিতরে, বিতির ওয়াজিব থইলাম, বাকি থইলাম, এক রাকাতো মোহাম্মদী পিয়ারা বন্দায় 11 বার খালি রব শব্দ উচ্চারণ করের, এইটা কবরো আটকিবো? আটকিবো? নু আলিফ জবর না, নেবারের না, লাম আলিফ জবর না। ফিরিস্তা অকলে আইয়া পয়লাউ কইবা, "কছাইন, মান রাব্বুকা, তুমার রব কে?" যেগে 11 বার এক রাকাতো খালি 11 বার রব কর আল্লারে ডরাইয়া আল্লার মায়ায়, ইগে আর দম লইবো নি? থামিবো নি? ইগে কইবো, "ইয়েস, রব্বি আল্লাহ।" আমার বায় চাও, ইটা বড়াই করি কইয়ার কিতা লাগি জানো নি? অউ বড়াই করিয়ার রে ভাইয়াইন, আপনারাও করো। আল্লায় কিতা মায়া করছইন, আমরারে ইমান দিছইন। অউ ইমানর বড়াই করি। ইসলাম দিছইন, নবীজির উম্মত বানাইছইন। আমরা খুজিয়া আইছি নি, আমরা দাওয়াত খাইয়া নি, তাবিজ করিয়া নি? আল্লাজিয়ে তান মায়ার দয়া করিয়া লক্ষ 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 কোটি কোটি মানুষর মাঝ থাকি আল্লাহ তাআলায় আমরারে ইমানদার দিছইন, ইসলাম দিছইন, মুমিন দিছইন, নবীর উম্মত বানাইছইন। কত মজার কথা। অউ ই বন্দায় লগে লগে উঠিয়া কইবো, "রব্বি আল্লাহ।" ফিরিস্তা অকলে কইবা, "শাবাশ।" আরবি ভাষায় মারহাবা কইবা। ফিরিস্তা অকলে কইবা, "ঠিক আছে, একদম সঠিক আনসার দিছো, উত্তর।" 2 নম্বরে কইবা, "হুনো চাই, 1 নম্বর সওয়ালর জুয়াব দিলাইছো, অউ তে দিবায় না নি, তুমি তো এখানে হউ আলমে আরওয়াহ থাকি আল্লাজিরে স্বীকার করি আইতরায়, আর নমাজও তো হারি দিছো।" দুয়াই আল্লাহর, 17 রাকাতে ইগে কতবার খালি রব কর, হিসাব করিয়া দেখিও, কও সুবহানাল্লাহ। 2 নম্বরে কইবা, "অলা আকল আছে, কও চাইন বা, ইয়া আব্দাল্লাহ, মা দীনুকা, তুমি কুন দিন, কুন মজহব মানি আইছো?" লগে লগে উঠিয়া কইবো, "আর দীনি আল ইসলাম, আমারে আল্লায় ইসলামর রঙে রঙাইয়া রাখছইন।" বিদায় জনাজার নমাজো আল্লাহুম্মাগফিরলি হাইয়িনা ওয়া মাইয়িতিনা পড়ি না নি আমরা? অগু পড়ি পড়ি গিয়া যখন জানি লাস্টে সালাম ফিরাইবার আগে, "আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম" পড়ি না নি? অউ মাতাইবা, "তুমি কুন মজহব মানি আইছো?" লগে লগে উঠিয়া কইমু, "আর দীনি আল ইসলাম, আমি ইসলামর রঙে ডুবিয়া আছলাম দুনিয়াত ডুবাইল, আমি ইসলাম ধর্মর মানুষ।" ফিরিস্তা অকলে কইবা, "মারহাবা, মারহাবা, সাদাক্তা ইয়া আব্দাল্লাহ, আল্লাহুম্মা রফা দারাজা, সুন্দর কইছো তুমি।" 3 নম্বরে নবীজির মদিনার, নবীজি মদিনাত নাই নি? হন থাকি নবীজির ছবি আর আপনার কবরে আপনে দুই সওয়ালর জুয়াব দিলাইছো। কইবা, "এনে চিনো নি, মান হাজার রাজুল, who is this man? এনে চিনো নি?" জি অয়, আমার নবীজির তরিকা আমি মানিয়া আইছি সারা জীবন। মিছা মাতছি না, নমাজ ছাড়ছি না, সুন্নত ছাড়ছি না, বাউ আত দি পানি খাইছি না, সবটা ডাইনে করছি, ডাইন করোটে ঘুমাইছি, মানি নবীজির সুন্নত আমি। অউ লগে লগে উঠিয়া কইমু, "অউ চাও, আমার বায় চাও। চিনরায় নি ইগু? ইগু নমাজো উঠে না নি আত্তাহিয়াতু করতে? অউ আঙ্গুল অগু উঠি যাইবো, অটোমেটিক, অটো উঠিবো।" আর নবীজির বায় ইশারা করি আল্লায় চিনাইয়া অনু লেখা থাকবো, "মুহাম্মাদুর রাসূলুল্লাহ।" আপনে তো উম্মতে মুহাম্মদী ইমান লইয়া গেছইন, দুই সওয়ালর আনসার দিলাইছইন, 3 নম্বর ইগুত আল্লায় আপনারে আটকাইতো নায়। আপনে লগে লগে আঙ্গুল দি ইশারা কইবা, "ইয়েস, নাম, আরিফ, হাজা মুহাম্মাদুর রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" খালাস, এনাফ। ফিরিস্তা অকলে কইবা, "অই গেছে কাম। বাবা, অউ দেখো রুমাল, অউ দেখো বেহেশতর রুমাল লইয়া আইছি, তুমার পাকিজা পাক রুহ, নেক রুহ, ইমানি রুহ, আমরা ফেছাইয়া প্যাকিং করি লইয়া আল্লাজির ইল্লিনর গেছে লইয়া যাইয়ারগি। বেহেশতি অকল ইমানদারর অইলোগি ইল্লিনো। আর তুমি অখন আর কুনু কাম নাই, ঘুমাই যাইতায়।" বুলে, "কিলা?" অউ ফিরিস্তা অকলে এমনে খালি আত দিবা অলা, বেহেশতর কানেকশন করবা। অপারেশন থিয়েটারো যেলা গফ করি করি, আমারে অপারেশন করছে দেখছি, গফ করি করি কিতা কিতি করি আস্তা দেখি আমার আর হুশ বুদ্ধি নাই। অউ কিতা এগু মারি দে। খাংলা খাইক বাইন কুচ্ছুত মারি দিলো, বস কাম অইগেলো, বুঝছইন নি? তো ফিরিস্তা অকলে কিতা কইবা কইতাম নি? কইতাম নি? ফিরিস্তা অকলে তিনো সওয়ালর আনসার তো দিলাইছইন। ফিরিস্তা অকলে রুমাল দি লইয়া যাইবাগি আপনার রুহ, একবার তো রুহ দিবা। কিন্তু ভাই, অউ সময় কইবা, "নাম কানাউমাতিল আরুস", অতা মনো রাখিও। ইতা মোবাইল ধরলে অউ মোবাইলো রইবো। আর অনু যদি গিতিয়া নেও, গিতিয়া, যেলা পড়া গিতিছো, কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অলা রডাই রডাই পড়ছি না নি আমরা? না মেসাবর গেছে গেছি হুরুবেলার, পয়লা তো ইমানর গাছ লাগাইছি আমরা, কলিমায়ে তৈবা নায় নি? হুজুরে কইছইন নি, "কিতা রে বা আইছো নি, বালা আছো নি, নাম কিতা?" বুলে, "জি অয়, আম্মায় দিলাইছইন, অগুরে পড়াইতা ইগু, মসজিদর আওয়াজ লাখ অইগেছে, মনো করো।" মেসাবে কইছইন নি, "কও রে বা, তুমার নাম কিতা?" বুলে, "আব্দুল হান্নান।" বুলে, "তে আর কও, আউয়াল কলিমা তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যাও, কাইলকু আইও।" অলা কইন নি? অলা কইন নি? একটুম, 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 একটুমা, এক টুকরা, এক টুকরা করি যতদিনও লাগে পয়লা আপনারে কলিমা অগু রটাইবা, আউয়াল কলিমা। হ্যাঁ? কলিমা তৈবা, ইটা কারণ কিতা? ইটার সিস্টেম আছে। অতা একটুম একটুম করি কয়দিন জপিলে অনু অ্যাক্টিভ অইবো, অনু গিতি যাইবো, গিতি যাইবো, গিতি যাইবো, গিতি যাইবো। জীবনে মরণে কবরে হাশরে কাম আইবো। আর জীবনে ডিলিট অইতো নায়, ফাউরিতা নায়। অউ অতা কঠিন ওয়াজ করি। আর নাপাক নাজাইজ অকলে আমার অতা ওয়াজ দেইন না, অতা কাটইন। আল্লাহ যেতায় আঙ্গুল দি কাটইন, অতার আঙ্গুলো ঠাটা ফালাও। আল্লাহ আঙ্গুলো ঠাটা ফালাও। এত কঠিন এই যুগর মধ্যে কোরআন আর হাদিসর প্রেসক্রিপশন, আলিম অকল যেরা বক্তা অকলে আইয়া বয়ান করইন, এরা ডক্টর হিসাবে আইন। আর আমরা যেরা বইয়া হুনি, আমরা রুগী থাকি। রুগী আর ডক্টরে যদি মাত মানামানি অয় না, ডক্টরর ডিরেকশন যদি মানে না রুগীয়ে, তে তো অ্যাকশন অইতো নায়, রিয়েকশন করি লইবো। তে রিয়েকশন করো কেনে? কোরআন হাদিস নাই। ঘন্টা পর ঘন্টা ওয়াজ করিয়া আস্তা মানষর লাগি গঠনমূলক বিনোদন দিলায়, কিছু খুশি করলায়, অউ অকটাইন দিলায়, আর বাকি সারা তারা ঠাটা পড়ি যায়। আল্লাহ, আমার কোরআন আর হাদিসর দীর্ঘ সময়কুর আলোচনা যেরায় দেন না, আঙ্গুল দি কাটের, আঙ্গুলর বিচার তুমি করিও মাবুদ, জমিনও করিও, বাদেও করিও আল্লাহ। আর আমি মুসাফির মানুষ, ইটা অউ অতা যেটা পয়েন্টর কথা কইয়ার, অতা সারাদিন ওয়াজর মাঝে হুনছো নি? মাতো না, হুনছো নি? ইটা ঢং নায়, ইটা জ্ঞান দেওয়া আল্লাহর দান। কোরআন হাদিস বেলেগ জিনিস, আর ইটা ধরে মানষর সামনে উপস্থাপন করা, নিজর কিছু ব্যক্তিগত পুঞ্জি দিয়া, ইটা আল্লাহর দান লাগে। আর নায় গড় গঠন সারা এক অইযিবো, সারার বয়ান এক অইযিবো, ঠিক না বেঠিক? কিরা করিয়া কসম খাইয়া পর্যন্ত গেছইন উবাইয়া, জি A to Z দিমু, বাদে ইতা দেইন না। ও আমার ওয়াজ দেইন না। না দেইন না, কাটি কাটি দেইন। কাটি কাটি দেইন। অউ এর লাগি তো কইলাম। আল্লাহর কোরআনরে কাটিরায়, হাদিসরে কাটিরায়, কিতা কাটিরায়? ইয়াদ রাখিও, আঙ্গুলে জবাব দেওয়া লাগবো। ভাই অকল, বুজুর্গ অকল, আল্লাহকে ওয়াস্তে এই ইমানর গাছরে রডাই রডাইয়া কুনুদিন ডিলেট অয় না। কবরো যাইবায় মরা, নাকে মুখে তুলা, গন্ধ করের, ইলা অয় না নি, মুর্দা গন্ধ অয় না নি? কিন্তু কবরো থওয়ার বাদে যে সময় জান আইবো, পাকিজা রুহ অইলে সেন্ড করবো। অউ সময় জিকাইবা, কও চাই, যদি ইনু থই না আমরা অ্যাক্টিভ করি, তে কিলা অইতো? অউ যে নমাজো যতটা পড়িয়ার, ইতা হুরুবেলা অ্যাক্টিভ করি থইছি না নি? ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা, খালি যেমনে গেলায়, আল্লাহুম্মা ইন্নী যালামতু। আল্লায় অউ অত বড় এক মুখ বানাইয়া খুশ অইয়া কিতা কইন জানো নি? এরে, আমার বন্দায় কর, ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা। আমি ছাড়া বুলে তার গুনা কেউ ক্ষমা করি দিতো নায়, মাফ করি দিতো নায়। ঠিক আছে রে আমার বন্দা, তুই ঠিক আছস, তুই ঠিক আছস, ঠিক আছস, তুই বুঝি লাইছস, আমি ছাড়া আর ক্ষমা কর নাই, ও আমি তোরে মাফ করি অখন দিলাইলাম। আচ্ছা, কও চাইন, আল্লায় যদি কেউরে মাফ করি দিলাইন, তার আর চিন্তা আছে নি, টেনশন আছে নি? না, নো চিন্তা, টো ফুর্তি, আল্লায় না। ও আল্লায় কইতরা, আমার বন্দা অকল, তুমি যেন রাইত মিনিস্টার মোবাইল অগুরে ধরিও, আর দি, অলা ধরিও, অলা ধরিয়া কয়, "ওবা, হজরত ইরি ইরি বিন্নাস মিনিস্টার মোবাইল, তুমারে তো জরুরতর কারণে, ও তুমি থাকো, আমিও ঘুমাই যাই, আর বিসমিল্লাহির রহমানির রহিম, অখান থাকো, ইয়া ঘুমাই যাইও, যদি মরি যাও শহীদি মউত।" সুবহানাল্লাহ, বড় আস্তে কইলা। আল্লাহ অউ আসমানো আইন, 12টার বাদে যারা মোবাইল লইয়া কুল্লুর কুল্লুর করি, হ্যাঁ, নেট ফ্রি যে দেখি, আল্লায় আইয়া কইন, "আমি তোরে মাফ করি দিতাম করি আইছি আমার বেডরুম থাকি, আমার সিংহাসন থাকি, আমি আরশ থাকি, 7 নম্বর আসমান থাকি লামিয়া আই, আমার গুনাগার বন্দা যেগুতা শয়তানর চক্রান্তত পড়িয়া গুনা করের, মোবাইলো লেংটা ছবি দেখের, রাইত 1টা বাজি গেছে, 2টা বাজি গেছে, চাইতে চাইতে মোবাইল একবায় হেক্কাত, হে একবায় বেক্কাত, কুনু খবরও নাই।" আর আল্লাহ দি নাম লইয়া যদি ঘুমায়, আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া পড়তে পারলে তো বালা, যদি আরবিগু পারে না, বেড়া লাগি যায়, তে আরো আল্লাহ দি নাম লইয়া কুলহু আল্লাহ পড়িয়া হুতিরো, ইন্না আতাইনা পড়িয়া হুতিরো। আল্লায় কইবা, "তুমি হুতি রইছো, তুই তো দুম ঘুমাইতরে, কুনু অজু উজু নাই।" আমি আল্লায় ফরিস্তা অকল দি ডিউটি দেওয়াই, সারা রাইত তুই ইবাদত করছত, কুনু ঘুমাইছত না। কউক্কা সুবহানাল্লাহ। অউ অইলো গি আল্লাহর নাম রহমান, আল্লাহর নাম রহিম, দয়াল। আর রহমান। আল্লামাল কুরআন। আল্লাহ রহমান, দয়ালু, বড় করিম, বড় রহিম। আল্লায় কইতরা, "আমি রহমান, অউ কারণে আমি রহমান রহিম।" আল্লায় তুমরারে কুরআনর মতো নূর, কুরআনর ইলিম তুমরারে দান করছি। সুবহানাল্লাহ। আল্লামাল কুরআন, আমি তুমরারে কুরআন হিকাইছি। ইলা কুনু মানুষ ইনো আছইন নি যে আলহামদু জানইন না? আছইন? কুলহু আল্লাহ জানইন না? কুল আউযু বিরাব্বিন নাস জানইন না? জানইন না নি? অউ তো আল্লায় কুরআন হিকাইছে। অউ কুরআন লইয়া কবরো যাইমু রে ভাই, কাম আইবো। হাশরো কাম আইবো। আর আমি আপনারার সামনে যে পড়ছি, ইয়া আইয়াতুহান নাফসুল মুতমাইন্না। আইজ মাগরিবর নমাজ আমি আর বিলালি সাবে পড়ছি একলগে, অগু পড়ছি আমি হের রাকাতো। অউ নফসে মুতমাইন্না অকলর লাগি বেহেস্তর সুন্দর সুন্দর নারী আর হুর, পরী গিলমান, দুনিয়ার নারী আর হুর অবৈধ যেতা যারা কররা, এরা মেহরুম থাকবা। না, বেহেস্তর এক নারীয়ে খালি দুনিয়ায় যাইছো, অলা থু ফালায় থু। খালি একবার তা এক ফুটা থু ফালাইছে, সারা দুনিয়া মিঠা অইযিবো। কও সুবহানাল্লাহ। অতা লালচ সামনে আনো, আনিয়া রাইত কান্দো উঠিয়া। আল্লারে পাইতে গেলে মুমিন মুসলমানों के लिए मरने के बाद सिर्फ एक सीट, एक सीट, जन्नत वाली सीट। अगर ओके करना है, कंफर्म करना है, तो व्यवस्था सिर्फ একটা। और जहन्नम में जाने के लिए লেংড়া শয়তান ইরি ইরি বিন্যাস, দুজখো যাইবার লাগি রাস্তার অভাব নাই, ব্যবস্থার অভাব নাই। और अल्लाह तक जाने के लिए, আল্লারে পাইবার লাগি আর বেহেশতর মতো নিয়ামত হাসিল করবার লাগি সিরিফ এক রাস্তা, এক ব্যবস্থা, বিকল্প কুনু রাস্তা নাই। ইহদিনাস সিরাতাল মুস্তাকিম। আর ইহদিনাস সিরাতাল মুস্তাকিম যদি পাইতে চাইন, ওকে করতে চাইন, কনফার্ম করতে চাইন, তা অইলে মাত্র এক আমল। কয় আমল? কয় আমল? ফালইয়ামাল আমালান সালিহা। যে আমলটাউ করমু, আল্লায় কবুল কররানি অউ নিয়তে নবীজির গড়গঠনে, সাল্লু কামা রাআইতুমুনি উসাল্লি। হাদিস পড়িলাম, বিশুদ্ধ হাদিস বুখারী শরীফর, যে তুমিতাইন নমাজ খালি পড়লে অইতো নায়, মূর্খর কুড়া খাওয়ার কলে উসুম ডুসুম, উসুম ডুসুম, সইজ্জা কয়টা দিলায়, খাসা প্লাস্টার অইলে ফাটাই দিতরায়, তুমারে বাঘে ধরিলিছে নমাজো যাওয়ার বাদে। না, ইতা না, নিরিবিলি 10-5 মিনিট সময় অবাদিয়ে ঘষা দিলা, দুড়ুম দুড়ুম দুই রাকাত নমাজ আমি কমপ্লিট করার আগে অউ বাংলার জমিনো জোহরর 12 রাকাত পড়িয়া, আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম, অবায় এক ঘষা, অবায় রব্বানা আতিনা দিলে দেও যাইয়া গিয়া গেছে কি বারইয়া? গেছে কি বারইয়া? কইলাম, "ইতা করলো কিতা?" বাদে পাইছি। কইলাম, "কয় রাকাত?" বুলে, "12 মারছি হুজুর।" দুই পড়বার আগে 12 খেছি দিছে এটা। কি জাত নমাজ পড়লো? আল্লায় আরাআইতাল্লাযী সূরা জানইন না নি? অউ সূরাত আল্লায় কইরা, "ফাওয়াইলুল লিল মুসাল্লিন আল্লাযীনা হুম আন সালাতিহিম সাহুন।" অগুর তফসির উটাও বাংলাতে আছে, আজকাল ইজি অইগেছে গি বুলে, তে খালি এক সময় আরবি আছিল না। ইলা নমাজ পড়িও না, যে নমাজ দলা করিয়া ফিরিস্তা অকলে তুমার কপালো মুখমণ্ডলো মারইন। আল্লার গেছে পানা চাও, বরঞ্চ নবীজির সাহাবাওয়ালা, অলি আল্লাহ অকলে, হুজুর অকলে যেলা প্রশিক্ষণ দিছইন, শিক্ষা দিছইন, নবীর গড়গঠনে আমাদের নমাজের গড়গঠন হোক, হোক আল্লাহুম্মা আমিন। ইহকাল পরকাল, জীবনে মরণে, কবরে হাশরে কাম আইবো। আয় আল্লাহ তাআলা, আমরারে তুমার আর তুমার হাবিবর মদিনার আর মক্কা শরীফর দেওয়ানা পাগল বানাইয়া দেও, কও আমিন। मैं नज़र करो जानो जिगर कैसा लगेगा, मैं नज़र करो जानो जिगर कैसा लगेगा, गहर कैसा लगेगा, ऐ ताइफ़े काबा, ऐ गुम्बुदे खज़रा, ऐ नाज़िरे रौज़ा, ऐ ताइफ़े काबा, ऐ गुम्बुदे खज़रा, ऐ नाज़िरे रौज़ा, तस्लीम मेरा ले जाना दरबारे नबिया, तस्लीम मेरा ले जाना दरबारे नबिया, जब दूर से ही इतना हसीं गुम्बुदे खज़रा। सुবहानअल्लाह होगा। जब दूर से ही इतना हसीं गुम्बुदे खज़रा, गर गुम्बुदे खज़रा, गर गुम्बुदे खज़रा, इस पार में ऐसा तो उधर कैसा लगेगा, इस पार में ऐसा तो उधर कैसा लगेगा, बड़ा प्यारा लगेगा, बड़ा अच्छा लगेगा, बड़ा भाला लगेगा। সুবহানাল্লাহ কউক্কা। আরবো যেরা গেছইন, এরা অবশ্য বুঝিলাইবা, যেরা গেছইন না, এরা একটু কঠিন অইবো, আমি থুড়া বুঝাইয়া দেই। আরবো আল্লার বাড়িত, নবীজির বাড়িঘরো যাইতে মাঝখানো একটা সাগর পড়ে, সমুদ্র। এই সাগরর নাম অইলো গি আরব সাগর, ঠিক আছে নি? ঠিক আছে নি? এই সাগরর হপারো, হেইপারো আল্লার বাড়ি, আল্লার নবীজির বাড়ি, আর ইপারো আমরার বাড়ি। নানি? খাদিমুল কুরআন ইসলামিয়া যুব পরিষদর কুনা শালেশ্বরর বাংলাদেশর এই এলাকায়, অত্র এলাকায় বসিয়া নবীজির নাম লইতে, নবীর উপরে দুরুদ পড়তে, আল্লার নাম লইতে, নবীজির গুম্বুদে খাজরার, নবীজির রওজার, আল্লার বাড়িঘরর, খালাঘরর, গিলাফর কাপড়র ছবি দেখতে তো কি হৃদয় ঠান্ডা অয়। ইটা দেখার বাদে যদি ঠান্ডা অয়, তে সরাসরি যে সময় সামনে যাইমু না জানু কুন বালা লাগবো। ঠিক না বেঠিক? অউ ভারতর কবির ভাষায় কবিয়ে কইতরা, इस पार में ऐसा तो उधर कैसा लगेगा, जब दूर, অত দূরই থাকি যদি গুম্বুদে খাজরা দেখতে অত মজা ছবি, তে নবীজির গুম্বুদে খাজরার সামনে গিয়া যেতকু আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ কইমু, বেলেগ মজা লাগবো না নি? বেলেগ মজা লাগবো। اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا پیارا لگے گا، بڑا اچھا لگے گا۔ কউক্কা সুবহানাল্লাহ। আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই আল্লাহ আল্লাহ নামটি সুন্দর, জগত জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ কউক্কা সুবহানাল্লাহ। ভাই, কুনাকুনি মানষর যদি খুব বেশি জ্বর অয়, তাপ অয়, তে অ্যান্টিবায়োটিক খাওয়া লাগে না নি? শয়তানর অ্যান্টিবায়োটিক অগু ভারত থাকি লইয়া আইছি। Ladies and gents, পুরুষ নারী, সারা লাগি দিয়া যাইতাম, নিতা নি? দিতাম নি? সন্তানর অ্যান্টিবায়োটিক। শয়তানর অ্যান্টিবায়োটিক নিতা তো? কার কার লাগে না, নিতা নায়, কে কে নিতা নায়, আত উঠাউক্কা চাইন। একজনে, দুইজনে নিতা নায়। নিতা। শয়তানর অ্যান্টিবায়োটিক অর্থাৎ যেগু আপনার নিয়া ব্যবহার করলে শয়তান একদম গুঁড়া অইযায়, নিতা নি? মাশাআল্লাহ, আত উঠাইয়া কউক্কা চাইন সারায়, আল্লারে সাক্ষী রাখিয়া। মাশাআল্লাহ, আত উঠাও, সারায় উঠাও। নারায়ে তকবীর। আত নামাইলাও। আয় আল্লাহ তাআলা, আমি শয়তানর কোরআন হাদিসর অ্যান্টিবায়োটিক দিতাম, তাপ উঠলে যত সময় সারাদিন যদি গোলাপগঞ্জ থাকি আনিয়া ঢাকা দক্ষিণ থাকি দাওয়াই খাও, আর অ্যান্টিবায়োটিক খাও না, তাপ ছাড়বো নি? শয়তান ইগুরে ছাড়াইতে পারতায় নায় যত সময় তার অ্যান্টিবায়োটিক ব্যবহার করছো না, কও ইনশাআল্লাহ। ইগে বহুত ধরনর গুনা করাইবো। অউ রাইত হুতিতে সময় মিনিস্টার মোবাইল অগু হরাইয়া, আর তিনবার কুলহু আল্লাহ বিসমিল্লাহ পড়িয়া, তিনবার আলহামদুলিল্লাহ, তিনবার আস্তাগফিরুল্লাহ, তিনবার দুরূদ শরীফ পড়িয়া আর আল্লাহর নামে ঘুমাই যাইও রে ভাই। আল্লাহ তাআলায় কইতরা, আমি তোর জিম্মা লইমু, আর শয়তানর অ্যান্টিবায়োটিক অইগেছে কাম। আয় আল্লাহ, কত সময় যাইবো কইতাম নি? 2 মিনিট। কয় মিনিট যাইবো? 7 দিনে হাফতা অয় না নি? অউ এখান হাফতা পরীক্ষা করবার লাগি, সারা জীবন করতা, আল্লায় করাইবো। অন্তত আপনারা যারা কিছু মনো আর কি জানি অইবো নি না নি, মোবাইল ইগু থইতাম পারমু নি, এখান হাফতা 2 মিনিট সময়, কয় মিনিট? মা বইন অকলেও হুনরা, মোবাইল অগু দুই আত হরাইয়া সাইলেন্ট বন্ধ করিয়া, আর আউযুবিল্লাহ বিসমিল্লাহ পড়িয়া খুব হৃদয়ের সাথে, খুব মনোযোগ দি তিনবার আলহামদুলিল্লাহি রাব্বিল আলামিন সারাটা পড়বা, আমিন পর্যন্ত। তিনবার কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, সারাটা। তিনবার আস্তাগফিরুল্লাহ, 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 ইন্নাল্লাহা গাফুরুর রাহিম পর্যন্ত। আর তিনবার সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলা মুহাম্মদ। শর্টকাট কইলাম, লম্বা যেলা পারইন পড়ইন জানি। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদিন নমাজো পড়ইন, যেগু আগু পড়লে অইবো। পড়িয়ার আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া, আল্লাহ, তুমার নামে ঘুমাই যাইয়ার, কওয়া যায় না, যদি আর উঠি না, তে মউত কুন হালত অইবো, বিদায় আমরা আর মোবাইল চাইতাম না, এ আল্লাহ। এখান হাফতা 2 মিনিট করি হুততে সময় পারবা না নি? অউ আইজ রাইত থাকি আরম্ভ করি দেখবা, আগামী রবিবারে রাইত পর্যন্ত এক হাফতা অইবো, দেখবা, প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশি বেলা, গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে ফিরিতের মালা তার কি লাজ বয়। দুনিয়াত কেউরর লগে কেউরর যদি প্রেম অয়, বৈধ অউক আর অবৈধ অউক, কেউ টের পায় নি, কেউ প্রকাশ পাইবো নি? রাজাইর তলে খেছের হনু হেলো কইয়া। খেছের না নি? বালা খেছ রে ভাই, কিন্তু যে আল্লাজিয়ে তোরে দিছইন, যে আল্লাজির গেছে যাওয়া লাগবো, নিরিবিলি হুততে সময় বেশ না 2টা মিনিট আল্লাজির প্রেমর অতা পড়াশুনা করিয়া হুতিয়া দেখ, দেখবে দুনিয়ার আর কুনু মহব্বতো তোরে ই টাইমে শান্তি দিতো না। ই টাইম আওয়ার বাদেউ আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহর মহব্বতে তোরে আর কুন্তা যাইতে দিতো না। আয় আল্লাহ তাআলা, আমরার লাগি তুমার মারিফত, তুমার মহব্বত, আয় আল্লাহ, তুমার কোরআনর আর পড়াশুনা যেতা নমাজো জানি, ইতা তো সারা নূর। এক টুমা, এক আয়াত যদি কুনু বেটি মানষে, বেটা মানষে, এক আয়াতে করিমা তিলাওয়াত খালি করে, তর্জমা জানে না, মানা জানে না, মাত লক্ষ্য দিরানি? যেমন লাখান কইবা আয়াত কিলা, আলহামদুলিল্লাহি রাব্বিল আলামিন, এক আয়াত অইগেছে। অলা কোরআন শরীফর সূরায়ে ফাতিহা সাত আয়াত। কয় আয়াত? এখন আমরা কতটা সূরা জানি, কত আয়াত? কুল হু আল্লাহু আহাদ, এক আয়াত অইগেছে। অলা এক আয়াত যে পিয়ারা বান্দা আল্লার মোহাম্মদী ময়নায়, বেটা মানুষ অউক, বেটি মানুষ অউক, খালি একবারটা তিলাওয়াত করে মনোযোগ দি, এক আয়াত। আল্লায় কিতা কইরা কইতাম নি? আসমান আর জমিন, সারা দৌলত একজন মানষে যদি আল্লার রাস্তাত সদকা করে যে সওয়াব পাইবো, আয়াতুন, নবীজিয়ে বহু বচন কইছইন না, এক বচন। হাদিস হুনো, আয়াতানে কইছইন না, আয়াতুন, আয়াতুম মিনাল কুরআনি খায়রুম মিনাদ দুনিয়া ওয়া মা ফিহা। আসমান জমিনর খাজানা একবায় যদি একজন মানষে দৌলত দিলায় আল্লায় কেউররে, আর দান করে যে সওয়াব, খালি একবার আলহামদুলিল্লাহি রাব্বিল আলামিন এক আয়াতে করিমা তিলাওয়াত করনেওয়ালায় এর থাকি বেশি সওয়াব আল্লার গেছে পায়। অউ অতা নিয়ামত থইয়া আর দুনিয়ার হকল জাত গুনা আমরা করিয়ার। हम कैसे मुसलमान हैं? हम कैसे प्यारा बंदा हैं? আমরা কিতা জুয়াব দিতাম আল্লার গেছে? আমরার পজিশন খানো, আমরার প্ল্যাটফর্ম খানো, আমরার ওয়েট খানো, আমরার কোয়ালিটি কিতা? আমরা আমরারে চিনছিও না, আমরার প্ল্যাটফর্ম খানো, আমরা খানোর সফরো যাইয়ার, আমরা গাড়িত যাইয়ার। दुनिया के मुसाफिर। থুড়া জিকির করিলাও। লা ইলাহা, বড় করি, লা ইলাহা। ভাই, আমি অলা বেমারি মানুষ, হার্টর, কইছি আমার ভাই লাগিয়া, কিডনির সমস্যা, সুগারে মানষরে গালিলে তো 17-18 বছর থাকি ইন্স্যুরেন্স মারিয়ার, গতিকে মানুষ একদম দুর্বল। আমি আস্তা বাংলাত ইবার 40 মিনিটর উপরে কুনু কানো দিতাম পারিয়ার না, সর্বোচ্চ দোয়া উয়া বাদে। আপনারার ই জাগার নিরিবিলি আর ই যে নম্রতা দেখিয়া, জজবা মানষর নিরিবিলি বওয়া দেখিয়া আমার ভালা লাগি গেছে। আমি আপনারার ইনু বইছি আইয়া 6 মিনিট কম 7টা। আমার আতো ঘড়ি আর আমি টাইমর, আমি এক জবানর মানুষ, এক কথার মানুষ এবং টাইমও বড় গুরুত্ব দেই। অল বাংলা ইফিরা লাগাইয়া পাঁচবার মানষে আমারে রিচার্জ করের, ফলো করে, মানষে আমার লাগি অবশ্য যাচাই করের, বিধায় আমারে বারবার দাওয়াত ইনভাইট দেয়, আমি আই। আমি খুব গুরুত্ব দেই টাইমও, এবং আমি বেমারি মানুষ, আমার পুঞ্জি থাকা লাগবো। এবো প্রায় 1.5 মাস থাকি বেশি, ভারতো প্রায় 2 মাস ওয়াজ করি আইছি, গিয়া আল্লাহ তাআলায় বাঁচাইতে রোজার বাদেও আরো ওয়াজ আছে। আমার ভাই অকল, আমার বুজুর্গ অকল, 2টা মিনিট সময় যে আমলটা কইছি, সারায় পারমু না নি ইনশাআল্লাহ? আয় আল্লাহ তাআলা, আয় আমি কুন মাতো আছলাম, কউক্কা চাই, থুড়া পরীক্ষা করি, জিকিরও লাগাইছলাম। কুন মাতো? হ্যাঁ, এই জমানাত ওয়াজ মানষর ভিতরে সিমো অ্যাক্টিভ করানি, ডাউনলোড দেওয়া অলা কঠিন, যেলা সুইর খানা বায় সুতা ভরা কঠিন। নবীজি ফরমাইতরা, ইতা অলা সুজা লইয়া যাইতা পারতা নায়, ইতা সুজা ব্যাপার নায়। আমরার প্ল্যাটফর্ম খানো আমরা জানি না। दुनिया के मुसाफिर रहना नहीं किसी को, जारी तेरा सफर है, मंजिल तेरा कब्र है। दुनिया के मुसाफिर। লন্ডন থাকি আইতা, আমেরিকা থাকি আইতা, আপনে কইবা নি বুলে না, সফরো গেছইন, যাইতরা অন থাকি আটি আটি মনো করউক্কা বড়লেখাত। আপনে অনু কিতা ঘর বিছনা মাঝখানো বিয়ানীবাজার কইবা নি, অনু কতবিল ঘর এখান বানাইলাই হুতি ঘুমাই, ওটা করবা নি? না, দূর অইতো যাইমু গিয়া, অইতো যাইমু আর আইমু। আল্লাহ দিয়া অইতো, অইতো শব্দ দে, সামান্য খন্তেক, ক্ষণস্থায়ীর কারণে দিছইন, চিরস্থায়ী নায়। আমরার ইতা একগুলোর আমলে বুঝা যায় আল্লাহ নাই, মউতও নাই মনো কয়। হকলতাউ দুনিয়াত কিয়ামত। আর সারা নিয়ামত মনো কয় দুনিয়াত। না রে ভাই, मंजिल तेरा कब्र है, जारी तेरा सफर है। सफर, सवारी तैयार है, रेल तैयार है, विमान रेडी है, जल्दी करो। মাই গো মাই, বিমানর টাইম টেবুল চর্চা করি, মউত কিয়ামত আইবো, কিন্তু time by time. আর নমাজর অক্ত অইছে ঘুমো হালার ডুম, পুরা ঘুমো। বেজার অও, খুশ অও, মাত ইখান নায়। ও ভাই, পাও ধরিয়া কইয়ার, পাও ধরি কইয়ার জন্নতর লালচে আমার যুবকরারে। আইজু হজরর নমাজ কতয় পড়িবা আল্লায়উ জানইন। কত ইনু, কত মানুষ বারইবা আইজু মাগরিব পড়িছইন না, কিন্তু হুজাইর হুজুরর বয়ান লাগেউ। মাশাআল্লাহ, বালা কথা। আমার আল্লায় যখন আপনারারে ছাড়িয়া দিতরা না, তাইন তান দয়ার লিস্টো রাখছইন যে যত গুনাও আমার বন্দায় করউক, আমারে রব্বিল আলামিন কয়, আমি তো আল্লাহ, আমি আমার ইগুর ডাকর সাড়া দেই। আলী আহমদ কিচ্ছু নাই। কিন্তু মাত অইলো, ভাই, আও চাইন, একলগে মিলিয়া জন্নতো থাকলে মজা লাগবো না? আয় আল্লাহ তাআলা, আয় আরহামার রাহিমিন, আমরা সারার লাগি আপনে মায়া করিয়া, हम किसी ने मांगा नहीं, আল্লাহ, আমরা খুজিছি না, মাঙ্গিছি না, আপনে এহসান আর দয়া করিয়া ইসলামর রঙে রঙাইছো, ইমানর মতো দৌলত দিছো, নবীজির উম্মত বানাইছো, আমরারে বেঈমান বানাইও না, শয়তানর হাওয়ালা করিও না। আল্লাহ গো, জীবনে মরণে কবরে হাশরে আমরার লাগি তুমার হাওয়ালাত রাখিও। কউক্কা আল্লাহুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين يا رب العالمين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع المتقين والأبرار. আয় আরহামার রাহিমিন, ইয়া আল্লাহ, খালিক ও মালিক ও আল্লাহ, খালিক ও মালিক ও আল্লাহ, করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া দরবারে আসিনু বাগরা ভিখারি সাজিয়া। খালি আতে দরবারেতে আসিয়াছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। বালা থাকি বুরা থাকি তবুও তুমার, পাপী বলি পায়ে ঠেলি না করিও বার। গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। মোহাম্মদী রূপে গুণে আল্লাহ আমরারে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। আল্লাহ, আমার যে ভাই আমেরিকাত ফেব্রুয়ারি যাইতাগি 15 তারিখ, আল্লাহ, তুমার বন্দা আইজ কতটা বছর থাকি তান বন্ধু বান্ধব আর একটা কমিটি নিশ্চয় আছে লইয়া এই যে কোরআনর আলোচনার যে মাহফিল, আল্লাহ গো, আপনে বেইন্তেহা কবুল করছো বিদায় এর লাগি তো চলের, তা কিয়ামত পর্যন্ত জারি রাখিও আল্লাহ। আর তানে তুমার জিম্মাদারিত নিয়া বেশ করি কোটি কোটি টেকা রুজি করাইয়া আবার আনিয়া অলা কোরআনর পিছনে খালি যেলা খরচ করইন মসজিদ মাদ্রাসার দ্বীনর ঝান্ডারে, ইসলামর ঝান্ডারে উড্ডীন এবং বুলন্দ করতে, আয় আল্লাহ, যত জাত সহায় করা লাগে, গোটা বাংলার যুবক অকলর লাগি দেশি প্রবাসীরে বেশ করি মাল হালাল দৌলত দেও আল্লাহ। আয় আল্লাহ, যে বাড়িখানোর মধ্যে বইয়া তারা মেহমানদারি করলা মহিলা অকলে, মহিলা অকলরে কবুল ও মঞ্জুর করো। এই বাড়ির মুরব্বী, আয় আল্লাহ, আমার ভাই, দাদা, দাদি, হউর, হড়ি, খেশ, আকারিব, মা, বাপ, আত্মীয় স্বজন, দেশে বিদেশে যত আছইন, এই অর্থ এলাকার নর নারী, যুবক, মুরব্বী, উলামায়ে কেরাম, সারাই মিলিয়া এই কোরআনর যে মাহফিল করইন, আল্লাহ, আপনে মৌলা রাজি অইয়া তারারে মাফ করি দিলাও না আল্লাহ। আপনে তিন মানষর দুয়ারে ঘুরাইয়া দেও না, মুসাফিরর দুয়ারে, মজলুমর দুয়ারে, আর মা বাপর দুয়ারে। আমি তো গুনাগার, খাতাকার, সিয়াকার, তথাপিও তুমার আল্লাহ, আমি তো মুসাফির। সারারে লইয়া বড় আশা করি আত উঠাইছি, আমরারে মাফ করি দেও। এই মাহফিলরে নাজাতর জরিয়া বানাই দেও। দেশে বিদেশে যত অংশগ্রহণ করইন ইলা মাহফিলো, আল্লাহ কবুল মঞ্জুর ফরমাও। আল্লাহ, আপনার বন্দা অকলে ইয়া খাঙ্গালর কলে বইছইন, কোরআন হাদিস হুনতা করি, বওয়ারে কবুল ফরমাও, গুনারে মাফ করি দেও। আল্লাহ, ইগুলা মজলিসো বইলে বিগত সারা গুনা ডিলেট অই যায়, আপনে আপনার হাবিবরে কইছো, আমরার গুনারে ডিলেট করি মাফ করি দেও আল্লাহ। কে কুন বেমারি লইয়া মুবতলা, বেমারির বেমাররে শিফা করি দেও, বেওসিলারে ওসিলা দান করো, নিরাশ্রয়রে আশ্রয় দেও। আয় আল্লাহ, বাড়ি ঘরে মা বইন অকলরে কবুল ও মঞ্জুর ফরাইয়া ইমানর নূর দি মনোয়ার করি দেও, নমাজর জিন্দেগি আতা ফরমাও, নবীজির গড়গঠনে আমরারে নমাজ পড়নেওয়ালা বানাও ইয়া আরহামার রাহিমিন ইয়া আল্লাহ। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। মউত এক সংকট আর সরখাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। আল্লাহ, এদিন তুমি সহায় মুদত করিয়া ইমানর নসিব লইয়া যাইবার তৌফিক আতা ফরমাইও আল্লাহ। যেদিন আমরার বদন থাকি নিকালিবা জান আজরাইলে, আল্লাহ, যেদিন আমরার বদন থাকি নিকালিবা জান, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। আল্লাহ, সঙ্গে করি দিও আল্লাহ পবিত্র ইমান। তুমি ছাড়া কার কাছে করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো, তুমি আল্লাহ মেহেরবান। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين، آمين برحمتك يا أرحم الراحمين. ভাই, এখান কথা হুনউক্কা, আমি মুসাফির মানুষ, আমার আত ভাঙ্গা, আমার বডির জখম, আমি অ্যাক্সিডেন্ট অইছলাম। আমারে মুসাফা এবং দোয়ার লাগি ভিড় করবা না। আমি চকুর পানি ফালাইয়া দোয়া করছি, ওটাই যথেষ্ট। আসসালামু আলাইকুম। সম্মানিত উপস্থিতি, এখন এশার আজান হবে, 8টার সময় এশার জামাত হবে। এশার পরপরই আমাদের মুআজ্জাজ মেহমান হযরত মাওলানা সাইফুল্লাহ বিন আনসারী, জুবাইর আনসারী সাহেবের ছেলে, ইনশাআল্লাহ বয়ান করবেন।